𠊎等總係恁仔講，細人仔係未來个主人。毋過，麼个係細人仔自家个希望呢？ 𠊎無愛回家！你們這樣真的很奇怪。我要念書，為什麼一定要飛校？我永遠都不要下山！啊！ 大人的世界有很多你不會懂的。 小孩的世界也有很多你不懂的。客家電視邀請你共下關心偏遠學校。